안녕하세요. 오늘은 제가 원래는 설에 보여드리기로 했던 새로 산 신상들을 몇 개 가지고 와봤는데요. 제가 기존에 가지고 있던 것들도 함께 보여드리느라고 이렇게 책상 위에 한가득 뭐가 있는데, 제가 새로 산 건 딱 요만큼이고, 핫트랙스에서 산 건 아니고 그냥 핫트랙스 봉투에 담겨져 있을 뿐입니다. 그리고 이것들은 제가 원래 가지고 있던 친구들이거든요. 이 브랜드의 이름은 플랜드라는 브랜드입니다. 아마 제가 약간 이쪽으로 다꾸를, 그러니까 저도 원래는 약간 되게 캐릭터 같은 거, 귀여운 메모지 이런 거를 되게 좋아했었고, 좀 그냥 아이템을 막 가리지 않고 그냥 이것저것 그냥 귀여우면 일단 다 샀던 그런 다꾸러였는데, 초보 다꾸러였죠. 물론 지금도 고수는 아니고요. 지금은 한 초보와 중수 사이쯤은 된다고 생각을 하는데, 그게 뭔가 제가 내공이 있어서 그렇다기보다는 돈으로 바른? 물론 돈도 정말 많이 쓰는 분들에 비하면 제가 쓰는 거는 정말 세 발의 피도 아니지만, 제 월급 기준으로, 제 한 달 수입 기준으로 봤을 때 그 정도는 계급을 따줘야 좀 수지가 맞는, 초수와 중수 사이에 어중간한 사람이 리뷰를 하는 그런 영상을 보고 계십니다, 여러분. 어찌됐건 이 유튜버는 이 유튜버는 초수와 중수 사이고요. 그게 아니고 이 브랜드는 플랜드라는 브랜드고, 제가 약간 이쪽 아날로그 키퍼나 온유어마인드나 뭔가 이런 쪽으로 내가 다꾸를 앞으로 이렇게 해야겠다, 이런 쪽 아이템을 다시 밑바닥부터 사야겠다라고 생각을 하게 해준 그런 고마운 브랜드입니다. 플랜드가 10x10에 처음 입점을 했을 때 제가 알게 됐어요. 그때 알게 돼서 눈이 돌아가서 그때 산 것들이 이거예요. 거의 다 그때 샀어요. 한 몇 가지 빼고는 다 그때 산 것들이고, 그리고 또 이번에 또 신상으로 나온 것들을 다 구매를 해서, 제가 거짓말을 안 치고 정말 솔직히 말씀을 드릴 수 있어요. 플랜드에서, 스토어에서 파는 거의 모든 걸 다 샀어요. 그 유니버스 어쩌고 하는 그 초창기 시리즈 빼고는 거의 모든 제품을 제가 다 가지고 있고, 그 모든 제품을 보여드리려고 가지고 왔습니다. 그래서 이번 영상도 지금 9시 55분인데 제 마음대로 되지 않을 것 같기는 해요. 그래서 따로 언제 끝내겠다라는 쓸데없는 시간 공양 낭비는 하지 않겠습니다. 그러면 일단 플랜드에서 제가 생각하기에 가장 유명하고 좀 잘 쓸 수 있는 것들은 메모지거든요. 그래서 이 메모지들은 한꺼번에 같이 보여드리고, 가장 대표 주작격은 아무래도 요 바인더이지 않을까 싶어요. 바인더라고 해서 좀 약간 60과는 좀 다른 느낌의 내 이야기를 쌓을 수 있는 그런 스토리지 혹은 공간, 이런 거를 뭔가 소개한, 그러니까 저한테는 첫 브랜드였거든요. 그래서 플랜드의 바인더 2가지를 보여드리려고 합니다. 최근에 보니까 60도 나왔더라고요, 플랜드에서. 근데 뭔가 제가 이제 60을 살짝 졸업을 한 느낌이라서 저는 사지 않았는데, 기존의 60과는 되게 다른 모습이니까 한번 가서 보시는 것도 나쁘지 않을 것 같아요. 가격도 물론 매우 다른데 그냥 생김새도 매우 달라서 좀 유니크한 거 좋아하시는 분들은 만족하실 만한 그런 비주얼이거든요. 근데 어찌됐건 저는, 제 생각에는 플랜드의 정체성은 바인더에 있지 않나 라고 주인장분께서 얘기하지 않았지만 그냥 제가 넘겨짚기로는 그렇습니다. 그래서 일단 조그만 바인더부터 먼저 보여드리면, 이 바인더는 지금 스토어팜에서는 현재 품절 상태인
미니 바인더였나? 아무튼 조그만한 바인더, 라이프로그 바인더인데 이런 것들은 이제 제가 좀 꾸몄어요. 그러니까 바인더라는 거가 좀 매력적이었던 이유가 제가 이렇게 표지를 꾸밀 수 있다는 게 되게 매력적이었고, 그리고 뭔가 이런 인덱스 스티커 같은 것들, 이런 거를 플랜드에서 같이 팔아요. 지금도 팔고 있거든요. 제가 이번에도 하나 또 새로 샀는데, 기존에 샀던 건데 또 샀는데 네, 그래서 뭔가 이렇게 바인더를 꾸밀 수 있다는 거가 초보였던 저에게는 매우 신선하게 다가왔고, 그리고 이런 식으로 제가 뭔가 이 내용이 좀 보여지면 안 되는 내용이어가지고 일 관련된 내용인데, 이렇게 이게 보시면 뒤에가 책철이거든요. 또 보이네. 책철이거든요. 그래서 책철로 뭔가 메모지를 이렇게 꼽아서 쓰는 그런 모양새예요. 근데 이 책철을 제가 펀치로 구멍을 뚫어서 제가 원하는 곳에다가 이렇게 뚫는 거거든요. 그래서 뭐 이렇게 가로로 넣어도 되는 거고, 저는 세로로 넣었지만, 그리고 이 메모지도 플랜드에서 파는 메모지인데 저는 이 메모지를 매우 잘 썼었어서 3개나 쟁여놨어요. 그러니까 저한테 이 메모지가 300장이 있는데, 문제는 그 뒤로는 또 잘 안 써서 애끼다 똥되는 그런 느낌으로 안 써서 이번에 한번 다시 잘 써보려고요. 그러니까 되게 뭔가 체크리스트 하기 굉장히 좋고, 뭔가 여기다 그냥 나열만 해놔도 좀 느낌이 사는 그런 메모지라서 이따가 새로 산 거 보여드릴 때 그때 이 메모지 세트도 같이 보여드릴게요. 그래서 이렇게 뭔가 클립 같은 걸로 여기다가 이런 거 그냥 꼽아 놓을 수 있고, 그냥 뭔가 내가 만드는 대로 좀 요 안에를 좀 구성할 수 있고, 그렇게 구성을 하는 거가 다양한 요런 도구들과 그리고 클립과 그렇게 꾸밀 수 있다는 점이 약간 바인더의 장점이라는 생각이 들어서 그때 한창 바인더에 빠졌었죠. 근데 바인더가 뭔가 노트나 육공보다 더 쓰기가 어렵다는 생각이 든 거는 바인더를 쓰고 나서 한 일주일 지나고 나서 바로 깨달았어요. 아, 바인더가 쓰기가 어렵구나. 바인더를 예쁘게 쓰기란 참 어려운 일이구나. 그래서 이 바인더는 플랜드에서 되게 주력으로 팔고 있는 사이즈의 바인더거든요. 제가 여기 보시면 제가 그때 얼마나 바인더에 미쳤었냐면, 제가 바인더를 또 쓸 거라고 생각을 해서 이 완전 새 바인더거든요. 새 바인더도 하나 사고, 바인더 리필도 B급으로 파시길래 B급으로 또 2개나 샀어요. 근데 이게 B급이, 여러분, 이게 만약에 B급을 팔잖아요. 그러면 꼭 B급을 사세요. 왜냐면 이게 중간중간에 이 모눈이 좀 옅어지는 부분이 B급에는 있거든요. 그래서 B급으로 파시는데 이게 되게 예뻐요. 약간 타탄 체크 같은 느낌으로다가, 원래 그냥 A급 바인더는 이렇게 무늬가 되어 있어서 이 무늬도 되게 약간 레트로한 그런 무늬이기는 해요. 근데 요 B급도 B급 나름의 그런 매력이 있습니다. 그래서 추천을 드릴게요. 이 2개, 이것도 샀어요. 근데 보이시죠? 지금 포장도 안 뜯은 거. 바인더의 시대가 이렇게 저물어버린 것입니다. 제 닦고 인생에 있어서. 네, 산업화가 시작이 됐을까요? 모르겠네요, 그건. 근데 아무튼 그래서 네, 바인더가 불편했던 가장 큰 이유는 뭔가 이런 식으로 클립을 꼽아서 메모지 같은 걸 보관하는 게 살짝 제 스타일이 아니었어요. 그러니까 이걸 클립을 꽂게 되면 뭔가 요 앞에다가 뭘 쓸 때 되게 배기잖아요. 여기가 울퉁불퉁하고. 그래서 잘 안 쓰게 된단 말이죠. 그게 약간 좀 제 스타일이 아니었고, 그리고 뭔가 이런 거를 갈아 끼워야 된다는 거, 그런 것도 조금 뭔가 불편한 부분이었고, 그렇지만 요 할핀이라는 친구는 제가 만나서 참 다행이라고 생각을 하는 친구 중에 하나예요. 이런 클립이나 뭐 집게나 아니면 책철이나 할핀 이런 거는 다이소에도 엄청 싸게 팔고 있고, 오피스 디포 같이 그런 뭐 사무실 밀집 지역에 있는 그런
문구점 있잖아요. 정말 레알 오피스 문구점. 그런 데서는 100% 팔아요. 그래서 그냥 그런 데서 구매하시면 돼요. 굳이 비싸게 돈 주고 뭐 믹스 뭐 이런 걸 구매하실 필요는 전혀 없고, 다만 이제 플랜드에서 약간 그런 믹스로 구성을 해서 몇 가지를 파세요. 근데 그거는 가격이 괜찮은 편이에요. 그래서 그건 추천을 드리는데, 이제 뭐 가끔 돌아다니다 보면 정말 완전 창렬한 가격으로 파는 그런 데도 있거든요. 그래서 그런 데 건 굳이 안 사셔도 될 것 같은 생각이 듭니다. 어차피 엄청 싸게 파니까요. 그래서 뭔가 여기는 이제 약간 책철로 뭔가 먼슬리 스케줄을 제가 뭔가 이렇게 표시를 하도록 해놨고, 그리고 뭔가 이렇게 할핀 같은 걸로 이렇게 뭔가 소재 체크 같은 거를 하려고 써놨고, 그리고 이쪽에 요 바인더에다가는 약간 그냥 그때그때 생각나는 주제들 같은 거를 적는 그런 용도로 썼었어요. 그래서 뭔가 제가 한창 뭔가 요 일에 몰두했었을 때는 굉장히 많이 잘 썼던 바인더인데, 뭔가 이 일에 대한 약간 좀 호기심 같은 거가 사라지고 나니까 좀 잘 안 쓰게 되었다는 비운의 바인더이지만, 제가 이 일을 다시 해야 되긴 하거든요. 그래서 아마 또 잘 쓰게 되지 않을까 싶어요. 네. 그래서 플랜드의 바인더는 추천을 드립니다. 색상도 하나가 더 생겼어요. 블랙으로 하나가 더 생겨서 좀 약간 되게 힙한 거 좋아하시는 분들은 블랙으로 가셔도 괜찮을 것 같아요. 크라프트는 정말 레알 생 크라프트이긴 하거든요. 뭐 코팅이 돼 있거나 하지는 않고 생 크라프트인데, 근데 제가 이 바인더를 산 지가 이제 또 어연 1년 거의 다 돼가는데 굉장히 튼튼해요. 그래서 뭔가 내구성에 대한 걱정은 그렇게 하지 않으셔도 될 것 같습니다. 그래서 바인더를 추천을 드렸고, 근데 아까도 말했지만 바인더가 특성상 써보고 굉장히 본인한테 안 맞으실 수가 있어요. 그러니까 뭔가 이런 메모지가 파일 같은 거에 들어서 이렇게 낱장으로 들고 다니는 걸 안 좋아하는 분들이 있잖아요. 뭔가 어디에 꼭 풀테이프로 붙어 있어야 되고 고정돼 있어야 되고, 아니면은 뭐 이렇게 펀치가 뚫려서 60 사이에 끼워져 있어야 되고, 그런 분들한테는 바인더가 안 맞을 수도 있어요. 그래서 그건 한번 잘 생각을 해보시고 구매를 하시면 좋겠다는 말씀을 드리고, 뭐 이것도 플랜드에서 샀던 바인더 속지예요. 이거는 그냥 보여만 드릴게요. 이게 속지가 또 여러 개가 있답니다, 여러분. 종류별로 있잖아요. 뭐 월간, 주간, 뭐 라인, 도트 막 이렇게 여러 개가 있는데, 제가 그걸 또 여러 개를 다 샀죠. 다 샀는데 어디 갔는지도 모를 정도로 까먹었어요. 그래서 이거는 먼슬리 스케줄 표였고, 만약에 이게 이 바인더에 들어간다 치면은 이런 식으로 꼽히겠죠, 가로로. 근데 약간 플랜드라는 브랜드의 장점은, 제가 셀더 클래식 할 때도 말씀을 드렸는데, 물론 플랜드가 더 먼저일 거예요 아마. 이건 제가 작년에 산 거니까. 이런 뭔가 그냥 똑같은 월간인데도 굉장히 선이 세련되게 그어져 있어요. 그래서 그냥 정말 어떻게 보면은 그냥 일반적인 그냥 월간인데, 이게 또 쓸 때 보면은 쓰는 맛이 있거든요. 그리고 뭘 그냥 별거 아닌 거 그냥 슉슉 써놔도 좀 맛이 살고 그런 느낌이 있어요. 그래서 네, 플랜드는 그러니까 속지도 어떻게 보면 메모지의 연장선상이라고 생각을 하면 굉장히 좋은 메모지를 만드는 그런 곳인 것 같아요. 그래서 저는 지금 와서 드는 생각으로는 바인더보다는 메모지가 주력인 그런 브랜드가 아닐까 하고 말을 바꿔봅니다. 네. 그리고 이거는 새로 산 것들이고, 그러고 나서 이제 본격적으로 메모지를 소개를 해드릴게요. 일단 플랜드에서 되게 유명한 그 메모 카드 시리즈가 있죠. 단청 메모 카드 시리즈라고 해서 단청 색깔을 담은 그런 메모 카드 시리즈인데, 사실 얘네는 사놓고 제가 한 번도 써보지는 못했어요. 이것도 역시 아키다 똥 2입니다. 아키다 똥된 케이스 2 하나만 꺼내서 보여드리면,
재질이 카드 재질이고 종이가 매우 빳빳하고 두껍고 두툼해요. 그래서 이렇게 튕기는 소리도 나고 종이가 매우 빳빳하고 두툼하고 이렇게 저항도 있습니다. 그래서 그냥 책이나 아니면 다이어리 같은 거에 이렇게 슉슉 꼽아서 쓰기가 좋죠. 네, 꼽아서 쓰기가 좋죠. 그래서 그러라고 나온 카드인데 이게 보시면 아시겠지만 이거는 위클리고 이거는 디데이라서 뭔가 이것도 2주짜리거든요. 디데이가. 그러니까 1주, 2주 밖에 못 쓰는 예쁜 카드인 거예요. 그게 너무 아깝잖아요. 얘는 그래도 월간 타임 카드인데 그래서 제가 못 쓰다가 똥이 됐습니다. 그래서 올해는 어떻게든 써볼까 하는 그런 생각을 다짐을 하는 그런 카드고, 요거 플랜드에서 유명한 그 책철 노트패드 시리즈가 여러 개가 있는데 그 중에서 오렌지 색상이랑 그 다음에 라벤더 색상이 있는데 이게 염색이 된 종이가 아니고 색지거든요. 그냥 요 종이 자체가 요 색이에요. 그래서 앞뒤도 똑같고 옆도 똑같은 그 색지라서 이런 식으로 보이실까 모르겠는데 점선이 있어서 뜯어서 쓰는 그런 메모지거든요. 근데 이게 은근 또 잘 쓰여요. 은근 또 쓰기가 편해요. 그래서 얘는 꽤 그래도 은근 많이 썼어요. 은근 많이 쓴 게 요 정도이긴 한데 그래서 은근 많이 썼어요. 그래서 편하고 예쁩니다. 그래서 뭔가 아이디어 노트 같은 거 그냥 들고 다닐 만한 거 이런 거 좋은 것 같아요. 여기에 그냥 좀 약간 빳빳한 아크릴 커버만 하나 있어도, 그러니까 아크릴 소재 같은 그런 커버만 하나 있어도 그래도 그냥 들고 다닐 만한 것 같아요. 그래서 이 메모지도 추천을 드리고, 그리고 이거는 똑같은 건데 좀 벌써 2개네. 제가 또 샀나봐요. 이것도 또 아끼다 똥되네 애네. 너무 예뻐서 아끼다 똥이 됐습니다. 보시면 북 리뷰 카드, 북 리뷰 종이인데요. 꾸겨졌네. 이렇게 책 리뷰를 할 수 있도록 되어 있고, 이게 종이가 너무 예뻐요. 그냥 이게 바인더의 매력이 그냥 종이를 슝 하고 꼽으면 예쁘다는 것인데, 반대로 바인더의 매력이 떨어지는 것은 이렇게 슝 하고 꼽은 종이가 구겨지고 언젠가는 빠지고 그렇게 된다는 것이죠. 근데 뭔가 이렇게 그냥 쓱쓱쓱 쓰기 좋고, 그리고 나중에 할핀 같은 걸로 여기다 펀치 뚫어서 할핀 같은 걸로 고정시켜서 어딘가에 묶어놔도 예쁘고, 그래서 제가 이렇게 여러 개를 샀나 봅니다. 여러 개를 사놓고 아끼다 똥이 됐지만, 그래서 같은 북 리뷰. 근데 이것도 북 리뷰 말고 다른 것도 있었어요. 뭐 뮤비 리뷰도 있고 뭐 등등 기타 등등 여러 개 메모지가 있었고, 이거는 보통 떡 메모지라고 하면 위에가 이렇게 떡칠이 되어 있어서 뜯어 쓰잖아요. 근데 얘는 그게 아니고 다 개별 메모지예요. 근데 제가 이거 말고 다른 것도 샀는데 어디 있는지 모르겠어요. 그래서 근데 다 약간 이런 느낌으로다가 다 예쁘거든요. 그래서 얘도 추천을 드리고, 지금 새 제품 보지도 못했는데 시간이 빠르게 하겠습니다. 그리고 이것도 뭔가 전통 색상에서 나온 그런 메모지인데, 이 2개 메모지는 진짜 잘 써서 지금 잘 안 보이시겠지만 지금 여기 벌써 엄청 썼어요. 그래서 요 크기 메모지가 또 은근 없어서 여기저기 그냥 쓰기가 좋더라고요. 그리고 요거는 체크리스트인데, 저는 그냥 다꾸 같은 거 할 때 뒤에 배경으로도 넣고, 그리고 체크리스트로 쓰기도 좋아요. 그래서 색상도 예쁘고. 그래서 이런 메모지는 보시면 뒤에가 하얗잖아요. 이거는 이제 인쇄된 색상이 이렇게 예쁜 색상인 건데, 근데 아까 요런 애들을 보시면은
뒤에도 옆에도 다 같은 색이거든요. 그러니까 얘는 정말 색지예요. 그리고 종이가 되게 두툼해서 뭔가 카드 같은 거 쓰기도 좋고. 네, 그래서 추천드리고, 그리고 가장 그러니까 제가 요번에 사기 전에 그 전에 신상이었던 메모지들인데 하나만 보여드리면 이렇게 팔랑팔랑한 그 옛날 티켓 재질 같은 걸로 돼 있어요. 종이가 약간 엄청 얇은 살짝 비침이 있는 그런 팔랑팔랑한 종이거든요. 옛날에 이런 얘기하면 또 나이가 공개되나? 옛날에 그 버스 티켓 같은 그런 느낌? 그러니까 뭔가 그 시절의 그런 티켓 같은 그런 느낌? 그리고 막 그 돈이 원이 종이였을 때가 있었나? 아무튼 근데 그런 종이 느낌이에요. 엄청 얇고 반질반질한 그런 종이 느낌의 이런 메모지 시리즈가 요거랑 요거 세 가지인데 사실 내용 면에서는 잘 쓸 수 있을지 모르겠었거든요. 이 메모지를 살 때까지만 해도 사실 인생에 그래프를 그릴 일이 얼마나 있겠습니까? 라고 말하지만 제 채널명이 그래프네. 근데 제 채널명은 그래프가 아니고 그라프입니다, 여러분. 페이지 플러스 패러그래프 해서 페이지 그래프예요. 이 그래프는 아니긴 합니다. 그래도 어찌됐건 이런 그래프를 그릴 일이 별로 없잖아요. 그래서 이것도 별로 없고, 그리고 뭔가 이런 식의 원형도 좀 애매한데 써먹기가, 이거는 시간 이렇게 체킹하는 거 같은데 크로노덱스 같은 느낌으로다가 쓰는 그런 건데, 요거는 굉장히 많이 쓸 것 같은 느낌이라서 만약에 구매를 하실 거면 요거는 꼭 넣고 들어가시라고 추천을 드리고 싶어요. 왜냐면 주간에 내가 할 일들이 이렇게 있고, 그리고 뭔가 이거를 월요일부터 일요일까지 지켰는지를 트래킹을 할 수 있게끔 되어 있는데 가운데에 절취선이 있거든요. 그래서 나중에 이 트래커만 띡 뗄 수 있어요. 그래서 이 메모지들도 한번 함께 보시기를 추천드립니다. 소재가 특이해서 아직까지 이런 소재의 메모지는 보지 못했어요. 그렇다고 막 쉽게 찢어지거나 그러지는 않아요. 그리고 종이가 되게 가벼운 종이라서 바인더에 클립으로 꼽았을 때 이렇게 살랑살랑 휘날리는 게 약간 순정 만화 여주인공 같은 그런 느낌으로다가 유니크합니다. 한마가 왜 나와? 유니크합니다. 그리고 나서 이제 드디어 제가 새로 산 것들을 보여드릴게요. 이번에 마테도 새로 사가지고 마테 스크랩도 해야 되는데 시간이 될까 모르겠는데 해보겠습니다. 일단 컬러풀 세트, 빈티지 컬러풀 세트에서 제가 아까 설명드린 그 메모지 100장보다 더 많나? 모르겠네요. 그래서 이 메모지랑 그 다음에 예쁜 스티커가 세트인 그런 구성인데 가격은 4,500원으로 매우 혜자인 그런 구성입니다. 그래서 이 세트는 꼭 사세요. 꼭 사세요. 이 메모지가 정말 예뻐요. 물론 스티커도 예쁘지만 메모지도 정말 예쁩니다. 그래서 스티커가 이렇게 구성이 돼 있고, 이런 느낌으로 구성이 돼 있는 그런 세트고, 이 스티커는 이렇게 원형 타원 패턴, 그 다음에 또 이런 반달 패턴. 제가 이 배경지를 쿨하고 멋있게 떼어서 여러분들에게 보여드리고 싶은데 저는 소시민 다꾸러고 저는 배경지도 다꾸에 쓰거든요. 그래서 그렇게 또 멋있게 뜯질 못하겠는데 반원형 스티커, 그리고 뭔가 이런 라벨형 스티커, 그리고 원형 스티커, 이렇게 여러 가지로 구성이 되어 있습니다.
그래서 이 팩은 사실 저는 메모지만 따로도 팔았으면 좋겠어요. 물론 아직 아끼다 똥된 메모지들이 많기 때문에 리필을 살 날은 조금 멀었을 것 같지만 그래도 메모지만 따로 팔아주면 좋겠지만 스티커까지 포함해도 4,500원이라는 가격은 매우 혜자인 가격이고, 그리고 이런 커피 봉투 같은, 커피콩 봉투 같은 이런 봉투도 같이 주시거든요. 그래서 이런 봉투에다가 스티커나 메모지 같은 거 소분해서 들고 다니기 좋아요. 그리고 이 봉투도 꾸밀 수 있다는 거. 여기다가 이렇게 스티커 붙여서 꾸밀 수 있잖아요. 그래서 매우 도움이 되는 좋은 봉투라고 생각을 합니다. 가성비가 좋은 그런 세트라는 추천을 드려요. 그리고 이게 아까 말씀드렸던 그 바인더 데코 스티커 세트인데, 이것도 스티커 개수만 놓고 보면 가격이 저렴한 축에 속해요. 그래서 여기 보시면 요거 막 이런 거, 이런 거, 그다음에 요런 거 얘네가 다 요 세트 안에 들어가 있던 애들이에요. 그래서 뭔가 바인더를 꾸밀 때 쓸 수 있는 그런 인덱스 스티커들 위주인데 크기가 굉장히 큼지막합니다. 그래서 구매 참고가 되셨으면 좋겠고, 생긴 게 매우 예쁜데 제가 예전 것도 아직 덜 썼으므로 얘를 뜯어서 보여드릴 수는 없으니 링크에 홈페이지를 참고해 주시면 정말 감사하겠습니다. 쓰이면 모습이 약간 이런 식이라는 것만 참고 부탁드릴게요. 요런 같이 쓰인 요런 귀여운 친구들은 저기 거예요. 그 누구냐? 서커스 보이밴드에서 나온 그 빅 스티커 어쩌고 시리즈예요. 혹시나 궁금하실까봐 말씀을 드리자면 그렇습니다. 그럼 이제 진짜 오늘의 주인공 뉴 마테와 뉴 메모지. 네, 요렇게 배송이 돼서 왔어요. 물론 아까 그 제가 새로 샀다던 친구들도 같이이긴 한데, 이 메모지 딱 보자마자 이거 진짜 사야 된다. 이거는 레알 사야 된다. 제가 은근 요런 실제 이미지스러운 메모지나 마테를 좋아하더라고요. 저도 몰랐는데 그렇더라고요. 그래서 8호 상점에서 나온 그 실제 테이프스러운 그런 마스킹 테이프가 있어요. 그래서 여기다 요 테이프거든요. 요런 테이프. 네, 요런 테이프랑 같이 써주면은 너무 이쁠 것 같지 않으세요? 물론 같이 안 써줘도 예쁘겠지만은. 네, 그래서 새로운 메모지들을 주저없이 구매했습니다. 플랜드 메모지라서 그냥 믿고 산 것도 있는데 디자인이 너무 예뻐서 샀어요. 그리고 두 개 같은 소리죠. 제가 이제 또 피곤하기 시작해졌나 봅니다. 헛소리를 막 하기 시작하는데. 그래서 메모지가 종류가 총 3개예요. 그리고 이 3개가 또 센스 있게 크기가 다 다릅니다. 그래서 같이 써도 예쁠 그런 메모지. 크기가 다 다르니까. 이렇게 지금 카메라가 잘 잡아주고 있다고 믿고 싶네요. 그리고 이렇게 3종류입니다. 은박지 아니면 이걸 디테라고 하나요? 디테일 같은 그런 느낌도 있고 너무 예뻐요. 빨리 여기에 글씨 쓰고 싶습니다. 얼마 전에 주간다꾸에서는 요거 사용하는 모습은 보여드리기는 했는데 한번 뭔가 요 메모지 3개 다 가지고서 본격적으로 한 페이지를 꾸미는 다꾸도 조만간 보여드릴게요. 갈 길이 바빠 죽겠는데 메모지가 안 들어갑니다. 네. 그래서 요 가장 기본적인 호일 메모지는 하나를 더 샀어요. 아끼다 똥 한 4나 5 정도가 될 예정이긴 합니다. 네, 언젠간 쓰겠죠. 제가 항상 하는 말이지만 언젠간 쓸 거라고 믿고 싶습니다. 그리고 이거는 틴트 스티커라고 해서 투명 스티커거든요.
설명에 매우 작습니다 라는 안내가 있었는데 정말 작군요. 이런 투명한 종이, 이렇게 제 손 비치는 거 보이시죠? 이렇게 투명한 스티커가 색상별로 있어요. 그래서 회색, 빨간색, 주황색 이렇게 사봤습니다. 이렇게 두 개 같이 사용한 모습으로 안내 페이지, 상품 페이지에 있던데, 사실 이런 스티커는 어디다 써도 잘 어울리는 스티커라서 얘도 한번 조만간 써서 모습을 보여드릴게요. 이것도 매우 추천. 그리고 마테는 이거 말고 초록 색깔 마테가 하나 더 있어요. 플랜드라고 써져 있는. 근데 그게 색감이 제가 가지고 있는 마테랑 너무 비슷해가지고, 그래서 그 예전에 보여드렸던 그 이태원에 있는 맥심 플랜트 가서 산 마테 있잖아요. 그 초록색이랑 비슷해요. 똑같은 거 아니고 비슷해요. 근데 또 말씀드렸지만 저는 소시민이니까 네, 걔는 제외하고 나머지 두 개만 사왔습니다. 좀 약간 유니크한 그런 플랜드만의 느낌이 있는 그런 친구들로다가만 사봤어요. 이거는 역시나 붙여서 보여드리면서 보여드릴게요. 이런 바코드 디자인 같은 거는 그냥 어디다 써도 다 잘 쓸 수 있어서 좋은 것 같아요. 뭔가 이런 범용 마테가 많을수록 꾸미기가 조금 수월해지는 것 같아요. 막 마테도 토토로 마테 이런 게 막 100개 있는 것보다는 이런 그냥 의미를 알 수 없어도 그냥 약간 그걸 영어에서는 추상적으로 생겼는데 그냥 좀 여기저기 쓸 수 있는 그런 마테가 더 유용하게 잘 쓰이는 것 같아요. 제가 원래 영어를 됐다 못하는데 갑자기 영어만 생각이 나고 한국말이 생각이 안 났습니다. 그래서 또 보여드리자면 보이시겠죠? 재질은 그냥 살짝 코팅 느낌이 있는 그런 마스킹 테이프예요. 끈적임이 남지는 않지만 매우 접착력이 강해서인지 좀 뜯을 때 느낌이 애매하긴 하네요. 살짝 공장 내음도 있고 공장 내음이라고 하면 좀 말이 이상한데 공장 내음이 있고, 하지만 제가 믿는 그런 종이 지관의 마테니까 저는 믿습니다. 국산 마테이겠죠. 그리고 국산 마테도 약간 이렇게 두께가 얇아지잖아요. 그럼 보통 이런 색상의 종이 지관 마테가 많은데, 그러면 또 약간 이런 반딱반딱한 코팅 느낌이 나면서 접착력이 좋은 그런 마테들이 있더라고요. 같은 회사 같은데 보면 잘 모르겠어요. 얘는 얘보다 보이시나요? 조금 더 두께감이 있죠. 그래서 아까 얘보다는 조금 더 얇습니다. 마테가. 예쁘다. 예쁘다. 색상이 아주 센 노래서 너무 예쁘네요. 이거는 또 색상이 되게 진한 주황과 진한 남색이라서 예쁘고요. 마테는 매우 성공적이었던 걸로. 네, 그래서 여기까지가 플랜드의 제가 가진 거의 대부분의 것, 제가 찾아낸 대부분의 것을 보여드렸고, 또 마지막에 추천을 드리고 끝내자면, 일단 요 새로 나온 메모지는 디자인이 매우 신기한 디자인이잖아요, 어떻게 보면. 그래서 비용이 되신다면 사시는 것을 추천드리고,
저는 저라면은 무조건 살 거지만 뭐 그게 아니라면 굳이 그렇게 추천을 드리고 싶어요. 여러분 추천을 드리고 싶네요. 너무 예뻐요. 그리고 근데 요 세 개 중에 하나만 꼽으라면 저는 요거 은색. 그리고 사실 요 틴트 스티커 같은 거는 그냥 투명 스티커로 대체가 가능하기 때문에 요거는 추천을 패스를 하고, 마테는 요거는 디자인이 너무 추상적이라서 요 예쁜 색상의 바코드 마테를 추천을 드립니다. 그리고 아까 제가 꼭 사시라 말씀을 드렸던 요 빈티지 컬러풀 세트 메모지랑 요 스티커랑 같이 있는 거, 요것도 추천을 드려서 총 이렇게는 꼭 구매를 하셨으면 좋겠다라고 감히 추천을 드리고 싶네요. 네. 그러면 또 길어졌는데 여기까지 플랜드 추천 영상을 봐주셔서 정말 감사합니다. 그러면 저는 또 다음 영상으로 넘어가 보도록 하겠습니다. 감사합니다.